హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఐట్రెండ్ టీవీ. ఈరోజు నేను మీకు ఇన్స్టెంట్గా జలుబు నుంచి దగ్గు నుంచి ఎలా రిలీఫ్ పొందాలి అనే దాని గురించి చెప్తాను. సాధారణంగా పెద్దవాళ్ళు జలుబు దగ్గు ఇలాంటివి వస్తే ఎలాంటి పని మీద కాన్సన్ట్రేట్ చేయలేరు, చాలా ఇబ్బంది పడతారు. లేకపోతే మనకి ఫీవరిష్గా ఉండేలాగా అనిపిస్తుంది. ఇవన్నీ మనం ఇన్స్టెంట్గా రిలీఫ్ పొందాలి వీటి నుంచి అనుకుంటే ఈ టిప్ తప్పకుండా ట్రై చేయండి. ఇది చాలా సింపుల్ టిప్. దీనికి మనకి ఎక్కువ కావాల్సినవి కూడా ఏమీ లేదు. జస్ట్ పసుపు అండి, టర్మరిక్. తెలుసు కదా, టర్మరిక్ మంచి యాంటీబయోటిక్. మన బాడీకి, మన హెల్త్కి ఇన్నర్ గాను అవుటర్ గాను చాలా బాగా పనిచేస్తుంది. టర్మరిక్ పసుపు వల్ల చాలా బెనిఫిట్స్ ఉన్నాయి. నెక్స్ట్ అల్లం, జింజర్. అంతేనండి, సింపుల్గా ఈ రెండు వస్తువులతోని మనం కాఫ్ కోల్డ్ నుంచి ఎలా రిలీఫ్ పొందాలి అనే దాని గురించి చెప్తాను. ముందుగా మనం దీనికి ఏం చేయాలంటే అండి, వాటర్ బాగా మరిగించాలి. వాటర్ మంచిగా బాయిల్ అవుతున్నప్పుడు ఈ అల్లంని మనం బాగా చితక్కొట్టి ఈ అల్లంని బాయిల్ అవుతున్న వాటర్లో వేసి దాన్ని స్ట్రైనర్తోని వడగట్టుకోవాలండి. నేను ఆల్రెడీ ఇక్కడ బాయిల్ చేసి అల్లం వేసి బాయిల్ చేసిన వాటర్ తీసుకొచ్చాను. ఈ వాటర్ని ఇందులో వేసుకుందామండి, గ్లాస్లోని. మీరు గమనిస్తున్నారా, చాలా వేడిగా ఉండాలి. వాటర్ అన్నది చాలా వేడిగా ఉండాలి, బాగా బాయిల్ అవ్వాలి. మనం వాటర్ వేసినప్పుడే స్టార్టింగ్లోనే అల్లం అందులో వేసేయాలి. ఇది అల్లం వేసి మరిగించిన వేడి నీళ్ళు అన్నమాట. ఇందులో మనం చిటికెడు పసుపు, చాలా తక్కువ అండి, మరీ ఎక్కువ వేయాల్సిన అవసరం లేదు. చిటికెడు పసుపు, మరీ ఎక్కువ పసుపు వేస్తే కూడా మనం అది తీసుకోలేం, తాగడానికి కొంచెం ఇబ్బందిగా అనిపిస్తుంది. ఈ అల్లం నీళ్ళల్లోని ఈ పసుపు కలిపి ఈ వాటర్ని కనుక మనం తీసుకుంటే కోల్డ్ కాఫ్ నుంచి మనం చాలా తొందరగా రిలీఫ్ పొందొచ్చు. మీకు వాటర్లో తాగడం ఇష్టం లేదు, నచ్చలేదు అనుకున్నప్పుడు ఈ వాటర్ బదులుగా మనం అల్లం వేసి పాలు మరిగించాలండి. అల్లం వేసి పాలు మరిగించిన అందులో ఈ చిటికెడు పసుపు వేసి తీసుకోవచ్చు. లేకపోతే పసుపు వద్దనుకున్న వాళ్ళు ఇదే విధంగా నల్ల మిరియాలు, తెలుసు కదండి, నల్ల మిరియాలు బాగా గ్రైండ్ లాగా, అంటే స్మాల్గా పార్టికల్స్ లాగా చేసి ఆ పాలల్లోనైనా నీళ్ళల్లోనైనా పసుపు బదులుగా నల్ల మిరియాలు వాడచ్చండి. అది వాడి అలా తీసుకున్నా మనకి ఇన్స్టెంట్ రిలీఫ్ ఉంటుంది. ఇలాగ వాటర్లో పసుపు వేసి తీసుకున్నా మనకి రిలీఫ్ ఉంటుంది. ఈ రెండిట్లో మీరు ఎలా చేసినా కూడా మంచి రిజల్ట్ కనిపిస్తుంది. చాలా సింపుల్ అండి, దీనికి మనం ఎక్కువగా కష్టపడాల్సిన అవసరం ఏమీ లేదు. కనుక మీరు తప్పకుండా ట్రై చేయండి, ట్రై చేస్తారని అనుకుంటున్నాను. నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, మరియు మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.